ইটা অইলো বোম্বাই কবুতর, মানে ইন্ডিয়ান বোম্বাই শহরর কবুতর। ইটা ফ্রেঞ্চ মন্ডেইন কবুতর, ইটা ফ্রান্সর কবুতর। কই কবুতরও আমি দেখলাম না, পাইছি, কম আছে। ইটা এক্সপেন্সিভ জিনিস তো, এর লাগি একটু কম। মুখী কবুতর, এগু ভারত ও পাকিস্তান অঞ্চলো পাওয়া যায়। মানে আসলে ইনো না আইলে আমি বুঝতামও পারলাম না যে অত জাতর কবুতর আছে। ইটাও আসলে একটা আকর্ষণীয় জেকোবিন কবুতর, অসাধারণ, অসাধারণ। আসলে আমি আমার জীবনে অত কবুতর আমি একলগে দেখছি না। ই পার্কো না আইলে আমি আসলে দেখলাম না নি, অত সুন্দর সুন্দর অত জাতর কবুতর আছে। ইটা অইলো ইংলিশ ফ্যান্টেল কবুতর, ইংলিশ ফ্যান্টেল কবুতর, ইটাও ডিফারেন্ট। ইটা লেখা বুখারা ট্রাম্পেটারাম কবুতর, উজবেকিস্তান, ও নামও অলাখান উজবেক। ইটাও তো বিশাল, বিশাল সাইজর কবুতর, আলহামদুলিল্লাহ। আরো যেটা আছে আমরা দেখাইমু থুড়া থুড়া করি। উপরেদি ফ্রি পাখির বাসাগুন দেখাও চাই, বাবুই পাখির বাসাগুন খুব সুন্দর করি সাজাইছে তারা বাবুই পাখির বাসা। এগুলা ন্যাচারাল নায়, অবশ্য বানাইল, বাট সুন্দরও লাগে দেখতে। ওকে, আরো আপডেট দিমু সামনেদি। ইটা একটা interesting box, bird পার্কো। ইখানো যদি কল্লা হারাও, তাহলে ইবায় আস্তা ছবি তুলবায়, কিন্তু মানুষ দেখা যাইতো না, খালি কল্লা দেখা যাইবো। আমরা আবার আইলাম, ইনো খরগোশ, এইগুলা খরগোশগুলা রাখা অইছে ওপেন। মাশাআল্লাহ, কত সুন্দর। ইনো একটা মজার জিনিস, বাইরের পথ গোলকধাঁধা। ইটা তো মাইয়া তুমি মানে হবায় গিয়া বারইতায়, সুন্দরও বানাইছে তারা। ইটাত খরগোশ, আর ইটার মাঝে guinea pig. Guinea pig কিতা আমি নিজেও চিনি না। অইলো গিনিপিগ, দেখা যার।